ให้นึงประตูวัดตรงมีนไปให้จีเนตต้องออกนี่คืนมียงไหมเนาะคืนมีเศษยงนึกนงกูกอลคลาสรูมไหมถ้ายังรอบกิจการบอกลวนไอ้เคไปให้จีเนตต้องออกนี่รอบพายยังมือเติบยงอัศวบราไหมถนัดนึงกดเถื่อการลื่นลื่นเคจังวัดตรงมีนก็คงจังหรือท่านยงโดยอาชีพอัดเคยมาคงจังจังนี้ผู้ไอ้อดมินอดมินเป็นนักเคยอาแต่งรถขูพยานังมาห้องนี่เป็นตุวัตุมีนไม่ได้หอบตะครูนไอ้บ้านมาไม่จะแกนสนาโอเคนี่เป็นตุวัตุมีนนะยังมาเป็นตุไอ้ยังคุกปูซิเตอร์ก็มาไอ้เคลียยังดองติดวัตุมีนนี่ยมเอาไปลองเป็นออกนี่นะนักเก็ตก็อาจจะไปลองอ่านได้วัตถุมีนติดวัตถุมีนจานนี้ยมมัดมาอย่างนั้นไงสำคัญโจไปลองวันดูนี้มีในต่อว่าให้นะก็ยังชงาเลยยังส้มฉบับลูกคูปีดังแต่อัดแบงไม่แล้วก็ยังมันไปยังไม่คูไม่อุ่นไอ้อุ่นครูหลักลองบางฝันในใจท่าปียะตั้งแน่แม่เนี่ยยังเชียวยมส้มให้ยมดักกระดาษอ้อยครูมือติดไอ้อัดมันจะบ้สเนปลีเรียงตีแมนแกลกูลีเรียงตีปอยโอเคสมานตานี่จังสมเหตุเนี่ยไปกวาดอัดไอชุบซะยมอยเป็นตุกวาดออกปีนะกูยมเดาเอาเป็นตุได้ปิ้งตัดหลอกไปเป็นแต่ยมอยดอกปีให้เนี่ยได้ออกได้ชุบซอนั้นอัตราในการประลองก็กดปูเชียงเนี่ยได้ชุบเฉลิมได้แล้วครูยังมาตะบุยครูยังมีบ้านตะบุยยังครูยังวัดมีตะบุญเด้อตะบุญนั่งมาเอาตะบุยขึ้นมาไม่จังโยแทะเหม็นน่ะเหรอกับปัญญาโจยตีดองลูกกอดได้โจยตะมันตีนั่งเป็นนั่งให้ไหนโจยึดเบอร์ฮาวัตถุมีนฮาวยันไหนจ้างเอาโยมมาตุลุกวัตถุมีนยมเจ้าเลยลงไปยันไหนผมไปดองกายวัตถุมีนชกไปดองโอเคต่อจังวัตถุมีนมีนไอต่อว่าเนี่ยมาดองฮาวยต่อจังว่ายมชกตะไปดองแล้วกูอ่อยมวยตุนานาชกไปดองสุดสุดได้แล้วกู
ឈប់គ្មានច្បាប់អនុញ្ញាតឥឡូវអូខេឃើញច្បាប់មួយឲ្យ7កន្លះខ្ញុំតែ7ដែរលោកគ្រូខ្ញុំ14ដងលោកគ្រូតានបូរ៉ាលោកគ្រូអត់ទេប៉ុណ្្នឹងហើយលោកគ្រូលោកគ្រូចាញ់សួរលោកគ្រូអូខេតោះលោកគ្រូខ្ញុំសួរមានការអីលោកគ្រូខ្ញុំបានចូលរៀនច្រើនថ្ងៃហើយតែលោកគ្រូដាក់អប្សង់ជាច្រើនលោកគ្រូក៏ហើយឥឡូវមិនឥឡូវចង់បានឆ្លើយឥឡូវចង់បានមែនវាបន្ទុកហ្នឹងវាអត់សមនឹងការពិតដែលខ្ញុំខំចូលរៀនលោកគ្រូឥឡូវចង់បានមែនប្រាប់មកខ្ញុំចង់បាន7អូខេខ្ញុំអត់7អូខេយកតោះណាគេចង់បានមែនទៀតខ្ញុំលោកគ្រូអរគុណលោកគ្រូចង់បានមែនអូន7លោកគ្រូសានបូរ៉ាលោកអូខេយក7តែខំប្រឹងប្រឡងនេះផងណាខំប្រឹងប្រឡង final ផង7ហ្នឹងក៏មិនប្រកាសទៅជាប់ដែរចាលោកគ្រូបាទមានណាចង់បានមិនទៀតខ្ញុំសួរលោកគ្រូខ្ញុំអត់ចង់បានមិនទេខ្ញុំឆ្ងល់ខ្ញុំសុំច្បាប់លោកគ្រូ2ដងប៉ុន្តែលោកគ្រូដាក់អវត្តអូនឯងសុំច្បាប់នឹងមានកដាស់សញ្ញាពីឌីនឬកវ៉ៃឌីនអីយ៉ាប់អូនលោកគ្រូអនឡាញសុំច្បាប់បោះរៀនអនឡាញលើទៅសញ្ញាមិនទេឥឡូវចង់បានបន្ទុកមែនអត់ទេលោកគ្រូបើច្បាប់ពីរនេះលោកគ្រូអាចឲ្យមែនចឹងនិយាយរួមម្នាក់ចង់បានមែនបើខ្ញុំឲ្យប៉ុណ្ណឹងអត់អីលោកគ្រូ10បានទោះបីជាអូនសុំច្បាប់ហើយពេលក៏ដោយក៏ខ្ញុំអត់អាចឲ្យលក្ខខណ្ឌ12បន្ទុកដោយភក្តីហិនសមេតបានដែរយល់លោកគ្រូយល់បាទទោះបីជាច្បាប់2ហ្នឹងក៏ដោយបើតាមមកខ្ញុំដាក់បន្ទុកឲ្យធំត្រូវហ្មងណាទោះបីជាច្បាប់2ហ្នឹងក៏បានធំយ៉ាងហោចណាស់8អីអស់ល្បើតហើយខ្សែនេះខ្ញុំដាក់ព្រោះខ្ញុំដឹងថាប្រឡង final គឺវាបន្ទុកវាតឹងអញ្ចឹងទៅខ្ញុំដាក់ឲ្យធូរឲ្យខ្ញុំអត់និយាយរួមប្រហាក់ទី1ប្រហាក់ថាមនុស្សយើងប្រហាក់ក្នុងការទទួលយកការពិតការពិតវាពិបាកតិចតែបើថាអារឿងអសើពិតហ្នឹងជួចចិត្តហ៎បើតែច្បាប់វលក្ខកិច្ចការបានមែនចាលោកគ្រូដូចជាបានពេញតើលោកគ្រូបានពេញហ្នឹងបានមែនជាសារលោកគ្រូដូចជាអត់ទាន់ឲ្យក្រដាស់កិច្ចការផងបាទចាំឲ្យក្រដាស់កិច្ចការនិយាយរួមបាទចាំឲ្យក្រដាស់កិច្ចការខ្លួនឯងធ្វើបានប៉ុន្មានកិច្ចការបើធ្វើបានពេញលោកគ្រូបាន1010ហ្នឹងធ្វើអត់ទាន់ហើយអស់ចឹងលោកគ្រូតែបាន10ណាចាជុំសូររក្សាតាប់មួនកិច្ចការបានមិនអូនបាទលោកគ្រូខ្ញុំរៀនស្មោបន្តិចលោកគ្រូអធិស្ឋានផងកិច្ចការបានមិនរក្សាខ្ញុំកាលហ្នឹងអាងចៅមេភ្លៀងហ្នឹងអត់អាទី4មួយលោកគ្រូហើយអាកិច្ចការក្រោយនេះអត់ទាន់ប្រហើយលោកគ្រូចឹងសរុបទៅបានមែនអាយថាតាប់មួនតោះបាទសួរគ្រូកិច្ចការបានមែនអូនខ្ញុំឆែកមើលសិនគ្រូខ្ញុំទាន់បានមើលអីហេមិនខ្ញុំសូនទេមកឆែកហេកិច្ចការបានមែនសេចក្ដីនួនសុចិតាស៊ីណេតកិច្ចការបានមែនអូនកិច្ចការ10លោកគ្រូប៉ុន្តែនៅអត់ទាន់ប្រហែលចុងគ្រូអីលោកគ្រូ
ผู้ลิกาไก่แก่บ้านรับลูกครูแต่น่าคอยมูลลิมบ้านรับลูกครูน่าคอยตอนไปห้างเลยแพ็กได้บ้านบัวลูกครูออดไก่แก่ติใบมวยไม่บันออดจังดูเชียร์ออดบ้านเพื่อลูกครูออดดังเวรยะรุนเวรยะลมสิงหัวบัวลูกครูวีสิปุ๋ยจันทร์ลูกครูอ๋อบัวลูกครูสกคาวินิตาบ้านดับลูกครูน่าจะไปการคงคอยมวยเตี้ยนั่งลูกครูดับอยู่อีมืออยู่อีกดพยามกดแบนนะพี่รุ่งบ้านลูกครูยังความไปแต่อาจจะขอเนี่ยตอนพยาลูกครูแบนไหมไปลูกครูในอาจจะขอยังมวยเตี้ยในมวยเตี้ยบุญลูกครูในจำขออยู่เตี้ยហើយសុយទីលោកគ្រូខ្ញុំនៅអាចង់ខខ្ញុំអត់បានសួរគេថាកិច្ចការគេផងពិតមានខ្ញុំបាន9លោកគ្រូណាវីលោកគ្រូនិយាយសួរលោកគ្រូមិញខ្ញុំអ៊ីនធឺណិត slow លោកគ្រូខ្ញុំបាន10ចឹងខ្ញុំដល់គេមើលលោកគ្រូអឺណែអត់មានគេអត់ clean slow លោកគ្រូអល់បតៃអល់បតៃសានបូរ៉ាបាន8លោកគ្រូខ្វះចុងក្រោយសូតសំណាងខ្វះចុងក្រោយលោកគ្រូបាន9អ៊ុំសំអាតបាទលោកគ្រូបាន7ខ្វះចុងក្រោយវិញទៀតតើបានធ្វើមកតែណាយលោកគ្រូសុំខ្ញុំម្ដងទៀតលោកគ្រូព្រោះខ្ញុំចង់សួររក្សាអឺខ្ញុំបាន9លោកគ្រូកាត់9បាទសួរបាន8គូសេចក្ដីខ្ញុំធ្វើបានពេញលោកគ្រូបាន10លោកសេចក្ដីតែចឹងសូមសូមសិនជាសាយលោកគ្រូលោកសាខ្ញុំផ្លេចធ្វើកិច្ចការទី4អញ្ចឹងខ្ញុំបាន9វិញលោកគ្រូជាសាយខ្ញុំលោកគ្រូណាគេវិញអូនខ្ញុំវលាក់លោកគ្រូផ្លេចរឿងទី1បាន9វិញលោកគ្រូជាសាយខ្ញុំលោកគ្រូចឹងសូមបន្ទុកប្រឡង mid term ចឹងវលាក់ប្រឡង mid term បានបន្ទុក15បន្ទុកពេញអត់ចាំផងលោកគ្រូមានអត់ចាំទេគិតថាខ្លួនឯងសំបានប្រមាណបន្ទុកដូចអត់ដឹងទេលោកគ្រូអត់ដឹងយ៉ាងសូនអូយលោកគ្រូបន្តតែជុំសូរិសាប្រហែលជា10បន្ទុកលោកគ្រូមួនបាទគ្រូ8កន្លះទៅ9ឆៃហេគ្រូខ្ញុំធ្វើឲ្យទាំងអស់លោកគ្រូតាំងលំហាត់ទៀតប្រហែលជាបាន13លោកគ្រូគេសុជាតាសុជាតាអត់ចូលរៀនស៊ីណេតចាលោកគ្រូខ្ញុំប្រហែលជា10លោកគ្រូលីកាភូលីកា10លោកគ្រូ
ดาลิมจ้าลูกครูไปหาชิมบุญนะลูกครูแค่ไหนย่อตามบุญนะลูกครูสิงหัวโอ้ไปเรียสิงหัวบุญดาบลูกครูดาบบุญลูกครูบ้าบ้านดาบบุญสิบตัวจ้าลูกครูบ้านลำบากวินิตาสุขแห่งวินิตาลูกครูยังบ้านเลยตำบัวเนี่ยลูกครูปีชุบปีนี้มีเอาเป็นเพริ่มบ้านของยงกิดยงเคยให้ก็แต่ยงกิดทำไมยงบ้านดับบัวดับปีนกูแต่ดับปีนกูโอเคจังโอเคติดติดจังมีนไอ้สปรายมวยสวยตีพอยงไปให้จีต้องบุญลูกครูผู้ลำหันเธอดังคอบ้านมีนยงกิดทำไมจีดับมวยลูกนาวีฉันก็ทำบุญจ้ะปัตติท่านบุระทำบุญมาบุสูบสมแนงสูบบุญมาบุสมแนงអ៊ុំសំអាតបាទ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 លោកគ្រូក៏មួយកន្លះលោកគ្រូណាវលាក់បានមែនអូនតែដល់ឯណាលោកគ្រូវលាក់លឺអូនលោកគ្រូលឺតោះហេតុ10លោកគ្រូអូឃើញបន្ទួណោះឃើញចាំផ្លែតจึงเล็กตุกเนี่ยต้องออกนี่มือหลุนไอ้ไอ้กลายเป็นตุกกิจการนั้นส้มประจำดองตีนะนั่งเชื่อจำนวนกิจการนะเหมือนเชื่อจำนวนเป็นตุกนะแต่ตุกเขาทายบ้านกำลังเป็นตุกไอ้จะบ้านต้นนะเคยพอกูอันติดThank you.
Nè cái chuối bật xuống lên ở một tí tớ. Khi này ở tụ quá ồn. Chẳng ở không bật tụ nắng. Thị trấn, mẹ tận ọc này cứ đi khuôn ai. Đã khuôn ai, đi khuôn ai. Chẳng nhông sẵn không tha bật tụ nắng. Mình bình chất xong hẹn mẹ tận ọc này. Ý kết ca quá bàn đọc quật chạm nào. Chẳng ở xong hẹp ở nẹ nếp phẹt đấy ở chăm chui ao quật ở nhà trình huồn kết ca hay nâng bình tụ được quật bà lõng nâng mắt nắp phẹt đấy nhá. Nhưng đã ao quật bên nào kia lục hữu nè ọt bên mến đôi chưa nó ở nè đã bàn nổ riêng nâng đôi chưa sự chia ta chú ý rẻ nâng á ná ba lục hữu chăm ai quật đi máu chăm nhóm ở nhà ai quật nạp bình tụ nâng ngoài con chân ở khối bị dương khơi nhìn nâng hai ở dương miên ấy trong to vai ổn lực khối trong dễ thà nâng bình tụ lõng cho miên phòng mạng cho bình tụ hai sập chỗ ba lực khối ở con trạng chân ủ tư hoa tha ở đôi nà cái xì nếp ní sang pi dân á chứng ở quạt bàn cái ca đọc chứng ở cái ca có bạn ấy ai là hốt làng tập đó đọc răng bình tục ai là hốt tập đó xam xong bờ cái ca nế ở bàn tay cái ca nó nhung mình check mà đoàn tiền check quy mơ ở ao dương và xây ao nhung hai cái ca tập đọc nó nguyên ấy cái khác xeo chỉ phan và đốm hết xe nào nhung xong hẹp nét đại tử lòng, nét đại tử lòng ăn bình tụ trơn. Nhưng xong xua mùi, né? Nhưng đồng minh xong nổ mùi xua. Tại ở mùn xua nhóm ở thôi nếm mùi xanh. Ấy mình ấy trong to vai ổn thong lực hồ sọc khao viên này bây cắt bật thoa vậy nâng tìm mua dân thờ để xóa khá luôn ấy thay dân cái chiên nả kê dân có xóa khá luôn ấy thay chiên nả kê phong dân khoan tật ha thô mất đừng mà dạo nhóm chọc chỉ ca sẵn chân nhóm cùng bông tay bình đô bật đá thôn thiên mà nốt đôi bằng lòng được chứ bà lòng khô kê bà lòng khô kê nâng hai đấy bằng nhóm bà lòng khô kê tìm mùi cứ nhóm chân ai nè tận ọc nìa dù thác luôn ai thật nơi khốn nông cùng rật nàng mùi thật đáng á
ถ้าครูนายกับปุ่งแต่ทัดในระเวลมวยเนี่ยยิ่งตัวสกอร์ถ้ายังปะกายเฟซบุ๊กปะกายอินสตาแกรมปะกายยูทูบกุยมือเรื่องปะกายไอจีปะกายอีจราติ๊กต็อกอีน่ะบนใต้เบอร์ซึ่งจะดักกางบิทีปลองนามวยจีเล็กขนาดจังแร้คือวิวปอบะสมเหตุยืนให้ได้บังจังอีซาใต้ยังอัพทรอมจังยังเบอร์ซึ่งจะยังเก็ตอินทัชไอ้บ้านจ้างดูไปเดี๋ยวยังเล่นเฟซบุ๊กเล่นมือยูทูบยังยงกระทาไปให้จีวีอัปปะสมเหตุยืนไปเลยใต้เมาไปยืนและขณะท่าอัปตอนที่เฮาท่าตเนตตนองจมวยนังการวิธีนึงจ้างจังวีปปะสมเหตุยืนให้ยงก็ส้มโต้ได้เดี๋ยวยงดักการวิธีนังเติร์ดเดี๋ยวเอายืนนังวีปปะมันซ้อมครูนะมันซ้อมครูนตื่นจมวยนังการวิธีแบบนั้นខ្ញុំដឹងថាពួកអូនប្របាក់ប៉ុន្តែខ្ញុំព្យាយាមដាក់ទៅដើម្បីធ្វើម៉េចឲ្យវាគិតថាខ្ញុំអាច track ពួកយើងដឹងខ្ញុំអាច easy ក្នុងការកែរបស់ពួកយើងហើយពួកយើងមួយចំនួនដែលគាត់ចេះប្រើ computer ក៏គាត់សប្បាយចិត្តនឹងប្រឡងតាមនឹងដែរប៉ុន្តែមួយចំនួនដែលគាត់អត់ចេះប្រើប្រាស់ computer គឺគាត់មិនសប្បាយចិត្តនឹងការប្រឡងបែបហ្នឹងទេវាយហេតុអីបានអញ្ចឹងនៅពេលដែលយើងរៀនដល់ឆ្នាំទី4កុំព្យូទ័រយើងអត់ទាន់ចេះសរសេរផងហ្នឹងយើងស្ថិតនៅក្នុងចំណុចណាហេតុអីបានយើងចេះសរសេរទូរស័ព្ទច្រើនជាងកុំព្យូទ័រដោយសារតែទាំងថ្ងៃទាំងយប់គឺទូរស័ព្ទជាមិត្តដ៏ល្អរបស់យើងពេលទៅនេះយើងដែររៀន Viber អត់យើងដែររៀន Excel អត់កិច្ចការរបស់ខ្ញុំចាំបានឲ្យចងកូដនៅក្នុង Excelក៏មានភាកច្រើនដែលគាត់អត់អាចធ្វើបានហេតុអីគាត់អត់ចេះ Excel ហើយឆ្នាំទី4 Excel ក៏អត់ទាន់ចេះប្រើ Word ខ្លះសរសេរអត់ទាន់ត្រូវជ្រុងឃើញអត់បើឲ្យខ្ញុំបរៀនកម្រិតហៀងពិបាកដាក់ឲ្យពិបាកជាងនឹងសួរថាតើយើងអាចទៅរួចអីយើងសួរខ្លួនឯងថាយើងស្ថិតនៅក្នុងកម្រិតមួយណា Excel គឺយើងត្រូវប្រើទាំងអស់គ្នាអូនពួកឯងពួកយើងអ្នក Science យើងត្រូវប្រើវា Word ដូចគ្នាខ້ອຍពីប្រមូលទិន្នន័យហើយត្រូវបញ្ចូលត្រូវវិភាគហើយត្រូវបកស្រាយពន្យល់សរសេរជាសៀវភៅហើយចាំបើអត់ចេះ Word ផងណាហ្នឹងគុណភាពនៃការអប់រំដូចមានអ្នកខ្លះគេថា leader ដើរតួនាទីសំខាន់គ្រូដើរតួនាទីជា leader នៅក្នុងថ្នាក់គឺសំខាន់ប៉ុន្តែប្រសិនបើមានតែ leader ប៉ុន្តែអ្នកដើរតាមគឺគាត់នៅមានកម្រិតបើយើងបរៀនអ្នកនៅមានតាមលក្ខណៈអ្នកមានកម្រិតហើយចុះគ្នាអ្នកដែលរៀង high class អញ្ចឹងវាពីរហ្នឹងគឺត្រូវនេះតែម្ដងរៀងពិបាកបើអីបើថាគឺយើងមានចម្រោះគឺយើងអត់អាចថាតាមអ្នកដែលគាត់ចេះរហូតឬក៏ចេះច្រើនឬយើងក៏ត្រូវទៅតាមអ្នកដែលគាត់រៀនរៀងខ្សោយនៅក្នុងថ្នាក់អូខេអ្នកដែលរៀនដែលគាត់ថាខ្លួនឯងអត់ទាន់សូវចេះប្រើប្រាស់កម្មវិធីអ្នកដែលគាត់ថាខ្លួនឯងអត់ទាន់យល់លំហាត់អ្នកដែលគាត់ថាខ្លួនឯងនៅមានកម្រិតខ្ញុំ feel freeក្នុងការ consult ក្នុងការដោះស្រាយបញ្ហាទាំងអស់នឹងជាមួយពួកអូនទីហោថាគ្រូខ្ញុំអត់ចេះគណនាលំហាត់ហ្នឹងឯងមជ្ឈុំខ្ញុំអត់ចេះលោកគ្រូអាចជួយបរិញ្ញាខ្ញុំបានអត់អូខេខ្ញុំជួយអញ្ចឹងអ្នកទាំងអស់គ្នាដែលគាត់អត់ចេះគាត់អាចតាក់ទងមកឬក៏មកជួបខ្ញុំមកខ្ញុំបរិញ្ញាឬក៏គាត់អត់យល់មេរៀនខ្ញុំកន្លែងណាគាត់អាចសួរបានគ្រប់កន្លែងទាំងអស់អញ្ចឹងខ្ញុំដោយសារតែនេះប៉ុន្តែទោះបីជាចប់ក៏ដោយអ្នកទាំងអស់គ្នាអាចសួរខ្ញុំបានទីហោថា standard deviation SD រមកទៅអីហើយបើយើងរកអាហ្នឹងយើងកម្រស្អី CV អីបានអត់ប៉ុន្តែខ្ញុំនិយាយគឺខ្ញុំចេះកន្លែងចំណុចណាខ្ញុំ share យើងទៅកាន់ចំណុចហ្នឹងព្រោះអីគ្មានបុគ្គលណាម្នាក់ដែលឥតខ្ចោះទេត្រូវចាំនៅពេលដែលយើងសំដែងខ្លួនគឺជាបុគ្គលដែលឥតខ្ចោះហ៎ពេលហ្នឹងគឺយើងនឹងចាញ់ចាញ់អីចាញ់នឹងខ្លួនឯងចំណុចដែលគួរដោះស្រាយត្រូវស្គាល់ខ្លួនឯងខ្ញុំតែងតែសួរមុនពេលចូលរៀនហើយឥឡូវបញ្ចប់នៃការរៀន
และกระนั้นตัวใบจะอัดจับรีบโรยต่างออกกระดาวเธอสกอลคลุนไอ้ค่ะคือเจียนไอ้เก๋เธอย่อจะตกละโฟกัสตะลือโกลด้าตะลือการทูบอยเยิ้งเธอสาดบองทูวีเธอย่อเปลี่ยนนะยังอัดแค่เธอสู้คลุนไอ้ท่านยงคือเจียนอีสัตชนามติบูนหึงในยงเธอทั่วยงเธอเห็นอ๋อนั่นสาดบองทูวีให้ได้บรรยงประหารกรรมวิธีต่างอ๋อนั่นเป็นเนี่ยออกเดียfor example ด้วยการวิธีเดี๋ยวนี้ต้องออกเนี่ยกับปงเคยนี่ก็เอาแอร์โปรแกรมยังมัดเจ๊ติยงปะฮะนั่งห้างเจ๊เตอร์ยังมัดเจ๊ติใต้หัวมุ้ยเดี๋ยวยงจังเจ๊ผมพอดคือยงจังสารบองทัววีถ้าใต้ยงแอดทัววีแบนออน finally ยงแอดทัววียงแอดทัววีแบนดิซาแต่ยงจุดไหนเป๋วเลี้ยคือหนึ่งก้อยมือวิลโหดยง get in touch จมูกวิลโหดด้วยการวิธีนี้ยังกระทั่งยงเจ็บเพี้ยวเหมือนติดจะหลอมยงมัดเจ๊นะจังนกเป็ดยงมัดเจ๊คือยงเพี้ยวเฉยแค่นี้ยังสุดท้ายโหดดมน็อตสไลด์แต่ยังโหดดมน็อตสไลด์ไหมเมื่อก่อนแต่เคยจังหึงปนังมวยยังถือบ้องบ้องวีเจ้าเลยเธอทรายถือชี้จิ้มฮะทั่วไหมปนเอาเวรันจีหลายตานั่งจังนอกเกิดจังวิเคราะห์ไปเอาไว้ได้ยังกับปงแต่กระแทกเอาไว้ได้สู้สู้อีซีอีซีเวียก็จะหื้อมวยได้อีสีได้ปั้นแต่ความตำเย็นแก้ตีนเตียกาโจรุมฉลาด Finally, I can do it. ฉันเคยนี่นี่แหละแต่พอฉันแล้วอันนั้นก็เจียวไว้ก็จะแก้สะละบ้องแก้สะทั่วเวียเมื่อความตำเย็นมัดเจียวเวียยมถือตกเวียเจ้าให้ยมได้เจนบีกลายนั่นไงยมแสบยมจังดังโอเคจึงจงคอยได้เตะตรงจมูกหนังกาเห็นนั่งยำอาสังทานท่าผีเฉินเนี่ยต้องออกนี่โจจัดแหละกระดาษตรึกใดการอนุวัตก็โจจัดได้ปันใต้นกเป็ดยังเอาอนุวัตเฉินเนี่ยต้องออกนี่อัดมีนไปเรื่อยกบขวนการเผาแผลปอนปัจจัยกิตเต้ปัจจัยวิเชียยังเห็นออนไลน์นะเนี่ยต้องออกนี่คลาสก็กวาดเนื้อเห็นมีนกบระเนี่ยคลาสเต้ก็กวาดปากแก่ยำตัวสกอร์จึงปัญหาต้องออกนั่งอันเมียนาเกจุยดอเสียยังไม่โอนยังดึงเธอยังเศร้าจมหนึ่งนะยังเธอติดดอเสียอยู่จมหนึ่งนึงโอเคนี่คือชีวิตของมันจงคอยบอลยงถ้าเธอดอสไลด์ไปดึกลุ้นไอนี่คือชีวิต critical thinking กัดเวียดึกลุ้นไอยังหมดใจไอยังเธอติดดอเสียอยู่ไอให้เธอจำท่าหลุมเอียงไปตายตรงเมียนไอตัวเบย์ยังยงประหารเป็นตุนลือสกรีนเนี่ยต้องออกคะแนนกระดาวคนเนี่ยต้องออกคะแนนเนอร์ต้องเรียนอารมณ์มวยแท้ลูกครูหลงเอียงไปคางเลยลูกครูหลงเอียงไปคางลูกยมยมเนอร์แต่ตัวของพ่อจังแท้โอเคหลงเอียงไปเนอร์ต้องมีอย่างไรตุเวียดลายสกัดมาโรยพิโรยให้คนยมมันอายประกอบเจ็ดเนี่ยต้องออกคะแนนขบเพิงต้องออกบานได้พวกเนี่ยต้องออกคะแนนมีการกระบอกเนี่ยต้องออกคะแนนเนี่ยต้องออกคะแนนกระคืนไอ้เนี่ยต้องออกคะแนนโยนจังเตอร์ยมอัดอาจมีนสักหนังปู่โอนกัดคอหายยมอัดอาจมีนสักตือแผลผ่าในไอ้เธอกัดตามยมอ่ะเด้โอนกัดไม่โอนกัดจังเปียกจ่อปันตายโอนเธอกัดดังฮะโอนนี่สัตชนามติบูนโอนเธอยุลไว้ฮะได้จะหาท่าแหลกขณะปัดเอาไว้ได้เชียนแหลกขณะก็หาท่าการจังปีกได้สมัยหาท่ามวยมาชาตะเทะให้หนึ่งสมาตะเทะเธอยุลเปลี่ยนหนึ่งการกัดคอให้หนึ่งการกัดเตอร์เคต่อโดยเฉพาะเองใหญ่เฮ้ยมีหนาเกมีไอจังตอว่าหึงปนตุตอว่าเฮ้ยปนตุนั้นมันเจนเตอร์เปย์ปลอไงนะเปย์ปลอเจนลาตะพอลแล้วนั้นยังอัดอัดตอว่าบ้านไหนมีแต่หินซองไงไอตอนยมมีเปย์เลี้ยงกุยจุ่มเนี่ยต้องเอาคะแนนในขนมทนายยมอัดสมรบสมรู้เลยยังแบนมีแน่เนาะ
อัดมีได้ลูกครูโอเคจังบ่อดมีก็อดเตอร์โอ้จังวิธีจะนั้นปิดบากต้องจังบนหมกโอเคเมื่อบ่อดมีน้ำส้มสัวจุบบอลติดสีเนสเพลงสีเนสจ้าลูกครูกันยาเพลงสีเนสจ้าลูกครูลือลูกครูจะยัดลือไอ้โอนอัดลือลูกครูแพ็กกันเลยลูกครูยำลือคนใหญ่บ้านลูกครูบ้านลูกครูยำลือลูกครูเย่แต่ลูกครูแต่ลูกครูลือโอเคก็ลือก็อันลือสีเนสโอนเป็นจิตนั่งบรรทุกบ่โอนนี่โอนบรรทุกบ้านย่อมเป็นลูกครูแม่นอันนั้นจะพูดย่อมตัวย่อมเป็นจิตลูกครูโอเคเอาคนแพ็กเดย์สำหรับย่อมก็เป็นจิตแบบผู้ไอ้กล้ามาเห็นบ้านย่อมคือเห็นเจียงตัดเชิญลูกครูบ้านโอนใหญ่รูปเนี่ยถึงออกนี่อาจมีสถานย่อมอันเฟียบานเปอร์เซ็นต์ไว้ย่อมหลับประตูเอาเนี่ยน้ำเนี่ยคือข้อปิดกูกาบอย่อมอาจทางย่อมบานนะให้ย่อมอดคังไงหมุนตับหมุนนั่นน่ะไงโอนวันแรกจ้าลูกครูมาได้เคยมาตุกครูในจังวันแรกตัวตัวบ้านลูกครูเป็นจังโอเคโอ้นูมวยติดดันลิ้นตัดดันลิ้นจ้าลูกครูมาได้โอนเคยมาตุกครูในเมื่อเราไม่ได้แท้อาจจะตัวโยบานอัดรูมวยก็แท้ไม่ได้ยังไงอัดไอ้ครูตัวโยบานตามสมรรถเพียบคนไอ้ลูกครูโอเคจังอันนั้นเมื่อตัวคือสมัครเพียบว่าครูนยืนเธอเหรอจ้าลูกครูกระทาปนังซ้ำร่มสำหรับย้อมไม่ครูอือฮึเอาคนพี่รุ้งบ้านครูบ้านปนังไม่ได้เป็นตุยังเกิดปนังง่ายยังสบายจัดลูกอ๋อสบายจัดเนาะให้ปฏิจิมันอัศวินสบายเถอะแต่จริงๆก็เธอไม่ต้องรู้เธอมาจริงเธอบางปนนั้นก็ปฏิจริงนะโอเคออกคนจีนั้นวิมิ้นบ้านลูกคุณยงกระทำตัวยงปนนั้นซ้อมกูเลยลูกคุณมันซ้อมกูยังวิมิ้นอดวิ้นหังกูตะบานซ้ำเชียงสายเชียงนี่เนาะแต่ลูกคุณไปแก่เหมือนจะหนุนยงมาบานเฟอร์ผมโอเคไม่ฟังแมนโอเคออกคนวิมิ้นนาวีเนี่ยเชียงนี่กระทำปนังซ้ำรองของไอ้หนุ่มบ้านทางเงินเพื่อตัดตรายดังนี้เชียงอืมอากุนนะวิเนี่ยเชียงสมแนงบ้านละครูยังมีรอนท่านยังสว่างจะรับได้ชนะลุงโจเห็นเลยโอ้โหใหญ่เปี้ยใจมีจัดเตี้ยอากุนจะได้ให้ยงก็สบายจะได้เด็กคืนสมแนงเห็นโจเห็นเชิญบ้านละครูอากุนชาละครูสิงหัวไม่ได้โอนปนังมาไอ้ละครูไอ้แต่ตัวโยบานนั่นเนาะบานป่วยกระจายขวักโอเคสิงหัวเบอร์ซึ่งจะโอนมีนไกลนะมวยท่าอัตวันในรูมวยก็ไอ้โอนไอ้แผลบานนะยงไอ้ไก่สมรูหรือก็ไก่ดมเริ่ดตามโอนบานยงมันไอ้โอนยมมีตัวในตีมวยควันแต่จิตเนี่ยสำรอบสำรู้เลยปุตตุตังอ้อนนั่นคือการล้างเจงปีเบโดงบ่โอนขบขี่โอนจองอันปนะโอเคยมดับปุตตุไอโอนติดตามปนังจังยังวีดุมไหลครูนไอจะหาท่าเซลวีดุมไหลยังดึงครูนไอ
แต่ยมจะขู่โอนกับยมดังได้แท้กลุ่มรัดโอนปัญหาปัญไตอันนี้คือปัญตุบโอนโอเคต่อเอาให้แผลก็ได้กลุ่มพลัดในยาโอนนะแผลเนี่ยได้กวาดได้อัดบานโจเห็นเอากวาดหรือก็แผลก็ได้เนี่ยตัดเซลเอายมไหมที่เขาแท้วิริยะจังกัจจากวาดบานแมนกวาดปลองบานแมนผู้อีกวาดบานโจปลองได้สุจิตตาโดยคณีจังช่วยลิชมุกวัดเอาโยมมาให้พญาโยมมาอ่อนนะแค่ใดเลื่อยนั่งไงเลื่อยลูกเขาเลื่อยโยมนาแต่สกรีนซอดแต่บิดชอบบางหลายมูดเหรอสกรีนซอดที่ไม่คลาดโยมต้องปลอมเหมือนตุยืงเหมือนเต้ก็แล้วพวกกอดสู้ท่าประตูอามัดคลังเส้นสนับไว้กอดมือโอเคเอาคุณเชิญจังจังคอยจุนโปเนี่ยต่างออกเนี่ยสังคมท่านเนี่ยต่างออกเนี่ยนั่งหนึ่งสมรัยเนื้อกิจการบ้านเนี่ยต่างออกเนี่ยเราทมมุ้ยคือหินจับชั่งตีปูนโดยจุกใจต่างออกเนี่ยให้ยมก็สบายจัดเลยเลยบ้านโจคลุนมาสมรบสมรอยอยากไปประมุ้ยคายนั่งมีนต่างสบายเจ็ดมีนตังเหียงเศษคละๆปนใต้ทั่วไม่อันนั้นคือเจียกแก้วแท้ปารบันในการเปลี่ยนโอเคขอบคุณเชิญบ้านลูกโคบ้านขอบคุณดีส้มสู้มาจนนักแค่ลูกโควัดตอนจะเบียบเลี้ยยังช่างสู้เชิญโธ่เชิญเชิญยังสู้อากาศกาตีบังบุญยังเคยกันไหลนู่นโอลูกเขาด่าใส่ไปเธอใส่กี่อดยนลูกเขาไปการนั่งจองรองไปแปลนะมาตัวอยู่ไรนั่นยายรุ่งจะจิตตู้เต้นไปเดาโอนประกาศเตจีควิสเนียหายะก้าวประมูลตันในประมูลปัญหาต่างอ่ะโอนเธอแต่จองโคตรนึกขนมอีกแซวที่ห้องยังแบบแบบตามวยเอายืมมือถ้าพูดยังอัดเตยจะจองห้องถูกอัดแจกกลุ่มเตอร์ผมกลายนั่งไอ้แดงยังกับปงแตงใหญ่ยอดแท้ยืนทัดนึกน้องกลุ่มดัดมวยนะยังดึงทุนไอ้เนี่ยโอเคยังมาจัดการยังเอามือมวยนี่คือจิตกดนี่นักนุ่งไอ้แซ่เลยนะนี่คือจิตหลายตานี่คือจิตหลายตาคืออย่างมีนไอมีนไอมีนไอจังต่างอ่อนนั้นนักนุ่งอินจีสมโนมีนต่างอ่อนโอเคยำหนังเบาอินจีสมโนยังมือเด็ดนี่คือจิตกดนักเปย์เด็กเกย์ตัดเสียซอกัดไอดีนั่นคือโค้ด of the farmers จังอันนี้สไออันนี้สไอเอ็ดนั่งสไอให้นักน้องเอ็ดนั่งเวียกิจสไอเวียสทันนักน้องจะล้อหน้าเตยจะล้อหน้าเอ็ดบ่อหน้ากียุ่งเลยอันนี้คือวิ่งและขณะเอ็ดวันติดปนท้ายยมบ้าปุ่นจีสมูอ้อยมือฉันดำไปจองโค้ดอันหนึ่งบ้านเนี่ยต้องออกคะแนนเธอโยปีปุ่นจีสมูเนี่ยต้องออกคะแนนนั้นประกาศเบี้ยแมวจีตุ่มรุ่งไหมโอเคยมบางจีสนัวยังมือวิเมนเจ็บบางจีสนัวเอาแต่หัวปีได้นี่ก็เจ็บประเภทบางจีสนัวแล้วต้องออกนี่คืออย่างจึงในขนมนั้นคือสตัมยันเปียกันในขนมโกดเหมือนกันมีเซ็กส์มีเอจมีแอร์เรียจังเคยในขนมนี้ก็เกมมีแอร์เรียได้มีแอร์เรียเกี่ยวกับตุ้มหงายตีได้ปัญหาแค่ไหนให้แอร์เรียนั้นไปยื่นมาเมื่อดีสคริปชั่นในขนมนี้ถ้าแอร์เรียนั้นสายไอ้เกย์ได้ไอ้เกย์กดไม่เลยนั่งดูซีไม่ตู้ตาสายสายไม่เคยนั้นกิมยันต่างอ่ะฉันเนี่ยไปโจทย์ตอนนี้คือกิมือตึ๊กกิดังมองกิโยฮะอันนั้นสายเกี้ยให้ทัวร์วิวมาดมใบไอ
คือยลวีให้คือยลฉบับเดียดจังนี้บัญชีสมนัวจังนักน้องบัญชีสมนัวน้องมีนชาติมีนตักพักให้มีนตักเพรสเซนต์อันนี้เพรสเซนต์อันนี้พาร์ทกิสักสามปีพาร์ทเวย์เชงยลเล่แพ็กกันได้จังลำใบเอาจองโกดการ์ดตีมวยโอนเถิดได้ครีเอทควีสเนียมวยติดตามออบเจคทีฟบอกลุ้นไอ้ออบเจคทีฟหนึ่งมวยหนึ่งมวยนั่งเถอะโหแก้าท่าประเภทไดต้าไดต้าแก้คลาดได้ยืนจังหวิดเพียร์ตีฮอท่าดูเจี๊ยไดต้าไดต้าเนื้อขนมมีจังอุตีฮอท่าตุ่มโฮมเตยไดวีคือจีเจนรอลประเภทไดสายจีไดไอจีไดไดมีนแอกริเกตนั่งในจอบขี้เนื้อมวยกับในไลท์ในไลท์ชายปิดขี้เนื้อจีประเภทตุ่มรุ่งเลยไหมจังป้อมีนต่างอ่อนนั่งให้ยืนโจเติมมวยที่แต่ต้องเหมือนการนำดอกที่เขามีการนำดอกจังเลยเขาต้องการนำดอกนั่งเยอะยิ่งเยอะมันอุติเขาท้าแต่ต้องจมูกนั่งอ่านเจอายุการปอสนาไปยังนะจังนอเปย์ได้ยืนโยตันในนั่งยืนเถื่อนสเปคท้าตาตันในนั่งยืนโยวีเตวิพีดุลเด็กยืนโยวีเตวิพีดุลเด็กบุญยังอัดดังทายโยวีเตวิพีไม่จังมุนเปย์ครีเอทเฟสเนียนั่งเนี่ยต้องอ่อนนี้เถื่อนกันอันปีอัดจิตติวให้เถื่อนกันอันปีปารมัยแต่เนี่ยต้องออกนี่นั่งประมวลให้วิธีสร้างในการวิเพียร์ถ้าเนี่ยต้องออกนี่โยตันในนั่งเตวิเพียร์ดาววิธีสร้างนะดึงชมประหารยังให้เผอการวิธีมวยนะเผอการวิธีมวยนะคือโกดนั่งคือเวทเถอแต่โฟลว์แต่ตามการวิธีนั่งที่เขาท่าจ้องวิเพียร์ในขนมเอ็กเซลโอเคเนี่ยต้องออกนี่จ้องโกดในขนมเอ็กเซลแหละนะเจ้จ้องเทรนเฟอร์เอ็กเซลนั่งเอาเตจีSPS เนี่ยต้องออกนี่เธอโยท่า SPS คือเผอไหมเธอยลองปีอ่ะต้องออกหนึ่งให้บันเนี่ยต้องออกคะแนนจะเซตเวอร์ลูนตัวตามหนึ่งเอาไว้ได้สำคัญที่มุ้ยโยตันในไอคลาสวิพีไอเกคลาสให้วิพีเวอร์โดยแบบใดเธอยลองหนึ่งจังพัดดอลหื่นไอมุ้ยแต่ดอลกะสกอเธอยลองเอาบ้านปีเบดงมากอดดูคะแนนยังจังไปยังทัวร์กาประมูลเขาส่งไปจองโค้ดยังเหมือนเจ้สิ่งยังมันเป็นแจ้สมัยเอ็กเซลยังอัดแจ้พร้อมนั่งวิจิหึงมวยเซ็งติดนะนี่เอ็กเซลจังอุติฮอท่าโดยยงจองวิเพียตันไหนนี่จังยงจองอาจโยเวเตอร์วิเพียในขนมโดยเชี่ยการวิธีแสยงอาจโยเวเตอร์รันจมวยในการวิธีแสก็ยงอาจรันวิบานOh, sorry, not this one. Thì họ tha ở nhóm vô tên này lẹ cả nạ. Lẹ cả nạ nắng mít tên này để nhóm ở export với mà ok, this one. Chẳng, thì họ tha ở nhóm trong răn chỉ lẹ cả nạ regression. Rồi viên ở yield cho mùi ấy. Chẳng nẹ tận ọc nế ở ok, xong tốt.ไอ้จมูกไอ้เช่นวิจัยตารางเอาไอ้ตารางต้นนี้วิจัยไอ้เอามาจองจังโอนถือโยธาโนเปย์เดอโอนจองโค้ดคือวิมีนสละสำคัญแต่ละก้าวไปเพื่อต้นนี้จังติดโอเคเปย์อันนี้วิลาจับสินยมน้องเพียบท่าตาโค้ดนั่งเนี่ยกี่มือนึกขนมนั่งเกินวิมีนตัวเซปีไอเวนช่ายเฉยนี่คือกี่มือตาโค้ดเองจังเคยนิสตาจิโค้ดคือโกดอัดอัดมีนอีเวนช์ง่ายอัดจังนี้เราไปเดินยมจังโห่ regression หรือก็ correlation คือวิจัยมาอ่ะยังดังอ่ะ yield ws unfertilizer wf จังเคยปลาหรือไม่นั่งเคยนึกขนมนั่งวิมีนเฉินเคยวิจัยมาแต่ปีนั่งไอ้เคยเนาะไอ้ซาแต่ยมดักแต่ปีนั่งนั่งตารางแต่ยม export มาปีนู้นโอเคยูบานี่โอนจังการจองโค้ดกับวิมีนสระสำคัญแต่ดอลการวิพีตันในนั้นจังหวะยมจังหัวเอฟเซนต์จังหัวเฟียจังหัวไอ้ยมสระนักวิทย์ตึ๊ก frequency ท่าหน้ารุมยักแม้นหน้ารุมยักแม้นจังอันมีในปุ๊บอ่ะควอนตัมตึ๊กคือวิจัยมาให้ยมอัด estimate แปลว่าถ้าหน้าแม้นหน้าแม้นจังหัวมินหัวไอ้ก็ยมอัดหัวแม้นจังเคยนี่นี่ก็เจตันในให้ได้บรรยมแอนอ่ะนั่งจันได้สายวิมีนโคดวิมีนโคดลิขมวยลิขปีฟรีเควนซีบ่อยเกจังนั่งขนมนั่งคือวิมีนโคด
เนี่ยต้องเอาคณีขอนแต่โจปันนะเนี่ยต้องเอาคณีหนึ่งโยลคืนฮะกดดุยมบานมนนึงจังเนี่ยวิจิประเภทตารางมาอันเจ๊เคยเนี่ยคือสัตว์ตะโกดจังเวียนมีนไอถือตัวเซดีเทลิจาร์นี่นะโอเคให้จีโยเลยปันนังอ่ะจังเออยมจังไอสปอตอันนั้นโจตัวขนมเอ๊กับแบนตัวขนมไอสพีเอสกับแบนตัวขนมวิพีตัวขนมไอเซลกับแบนจังdepend on ថាតើខ្ញុំចេះប្រើទិន្នន័យនឹងដោយវិធីសាស្ត្រណាអូខេប្រើទិន្នន័យដោយវិធីសាស្ត្រណាខ្ញុំឲ្យអ្នកទាំងអស់គ្នាមើលមើលសារណាបត់ខ្ញុំចោះអញ្ចឹងទិន្នន័យខ្ញុំយកតែអាណាសំខាន់មកហើយจังนี่นกเป้เดี๋ยวยังวิพีไฮไอ้ไฮยังเธอการเสเบาะสายจังนกเป้เดี๋ยวยังเสเบาะสายยังเธอโยธาถ้ายังเผลอต้นอันไหนนั่งดาววิธีสานะไข่เกรทีเทสไข่หรือก็เผลอตามแหละขนาดไอ้บอกพล็อตรูมวยก็ตาม regressionmultiple regression ตามแต่จัดยืนยืนจังเผอมวยนะเผอจังนี่ประเภทต้นไหนยังคล้ายแต่ยืนแอดโยเวียตุทูจังยืนลำบากโยเวียตุทูบ้านเนี่ยต้องออกนี่เธอโยธาต้นไหนยังจีประเภทต้นไหนปารมันหรือกับคนผิววิจิหือมวยทรูส์ get in touch จมูกยืดจังจริงๆแอดโยวิมัดทุ่งเจ๊กับแบนคือไงความยินไอ้สระเจ๊คือยึงแอดวิเพียรตะโหออกนังแบนดูมวยมวยเทียดยึงแอดวีดมลายยมเอายึงมือออันนี้มวยเทียดจ้ะนั่งการล้างปีกาสวยอันนี้สวยนิสัตยมไปหาดีสาวนั่งไปเอายึงมือยังจุลบุ๋มยันเปรียบเฉินนะยมนั่งประเด็นเนี่ยต้องออกเคลียร์แต่เลยก้าวเพียร์เลยต้องดอกการจองโกดมันแต่จองโกดนั่งยมมาตอนมันเช็คเนี่ยต้องออกเคลียร์ได้แต่เนี่ยต้องออกเคลียร์อาจสู้ยมบานนิตันไหนและขณะเทรสเซอร์สตาร์ดี้การล้างปีนิสัตย์ก่อนเห็นจอบสัตว์จิตตันในสเวตังอ่ะปัญไตนี่คือจิตตันในแต่ยังอาโยวิมาวมาเลี้ยงมาเลี้ยงตามมาไปได้ยังจองแมนเคดูเออกลายนิ่งจังการดับปัญตุหรือก็การวีดำไล่มีชมนั่งหลุมเอียงกุมรู้ตามโครเบชอัลฟานั้นคือยังอาวิเพียวินเจตจิตตังรงเจยังการดับปัญตุนั้นเคยยังเคยรัตพอลในการดับปัญตุถ้าดับปัญตุเลยไอ้ไอ้เลยไอ้ยังยังเคยยังอาจสมนัตแทนแท้ตายังสัตว์เอาขนมกบฏมวยแน่กบฏในอาจกายปลายกัดหรือก็กบฏแล้วมันอาจกายปลายกัดนั่นสัตว์จิตตนในโซเชียลแต่ยังยอมมาวิเพียรยังนี้คือการดับปัญตุการโยเคยหรือก็ farmer perception คือเก็บเผื่อหมดลายใบนี้โยเตอร์ analyzeจังการล้างปีกาจองโกดต่างอ่ะโอเคอยู่แล้วนะมีอะไรประทานเตี้ยเดี๋ยวแพ็กกันได้อัดเตะลูกหูยมอ้ายปอนเธอคือยมยันโกดาวว่ายมทางยมจองอันไอจังเธออยู่หลังปีโนเปดอ้นจองเฟสเนียอ้นหนึ่งโยธาตาโนเปดอ้นจองสมโตนกเป็ดเดาโอนจองโคตรโอนหนึ่งโยธาตาเฟสเนียหรือก็มันจีสมโนเดาโอนประกาศล้างนั้นเวียข้อรู้มวยกับเวียเตาโอนหนึ่งโยลจังโอนหนึ่งอาจจะรีเช็คเวียหรือครูนไอเหมือนกันแกจานดักเตอร์อัดมินอัพจิตติวอัดมินโกมน้องไอนกเป็ดเดาโอนจองโคตรโอนจำพัดนามสมัยท่าจมให้จบบทสู้อย่างจังให้รับตะพอลเจนเมาส์วิจเจนส์ไอเนี่ยเคยหย่อนให้จบอุติฮอบบทสู้กับสกอร์จีสมโนบางอย่างเป็ดไปโจต้นไหนหรือก็จองโคตรตาเก็บไปโจลหมดเตอร์ôn chấp bắt đam chăng ao chấm nốt nắng ôn chấp bắt đam từ hiện pi chấm nốt nắng ta thở thua biếng mệt
เอ๊ะอันนั้นก็คือเจ้าวิธีซะเซลสตาร์ดีเรียนเดอะคลูนไอ้ยงควอนตัดดักเจ้าสมัติกรรมเต๋อหรือก็จีปัญหาเต๋อไอโอนเห็นแต่โอนเธอเห็นเดอะคลูนไอดูขู่ยมแตงจะแผลบยมยังไงโอเคกดจองบ้านอันนี้ยังจะโหวิลคูนไอโอเคต่อเอาให้ยมเอาไอ้ถือยัยได้ไรมีไอ้จังยัยทายได้เด้บอสได้โอเคบายบายบ้านละครบ้านเอาคนแชร์ละครชิมแบบเรียบ้านละครเอาคนชิมละครบายบายบายบานอคุณครับบ่าวขอบคุณละกอนกลุ่มนักญมนะบ่ซั่นสินักญมอาจมาเลี้ยงญมในสกอลวิทยาลัยนิวฮามวิทยาลัยบ่าอ้าวโควิดบ่าครับสวัสดีครูโหดึ